음. 안녕하세요, 지니님들. 오늘 제가 먹을 음식은 저희 동네 경희보궁이라는 곳에서 왕갈비탕 2개 포장해 온 겁니다. 국물은 더 있고요. 고기 때문에 2개 샀어요. 그리고 여기 당면도 들어가 있고, 네. 이거는 핵폭탄 오이김치랑 총각김치 이렇게 샀습니다. 그리고 청양고추랑 쌈장, 여기 갈비탕 소스 있습니다. 그리고 밥 2공기 가지고 왔어요. 흑미밥. 그러면 감사히 잘 먹겠습니다. 오. 청양고추를 산 건 맞는데 그냥 풋고추 같은 느낌? 밥에 김치만 먹어볼게요. 제가 오이소박이 진짜 좋아하잖아요. 그리고 받아서 한 일주일 정도 꺼내놨어요. 푹 익힌 상태입니다. 진짜 맛있네요. 소스 찍어서 이렇게 잘 먹겠어. 이걸 좀 꺼내놓으니까 식네, 이렇게. 고기.
국물은 제가 다 못 먹을 것 같아서 좀 뺄게요.
국물이 너무 많아가지고 또 덜었어요. 오늘 이렇게 갈비탕이랑 핵폭탄 오이김치, 알타리김치, 청양고추랑 해서 먹어봤는데요. 지금 매워요. 이게 오이김치는 먹으면 매콤하네 이 정도의 맵기인데 알타리가 훨씬 맵네 이거 오이김치보다. 네, 근데 진짜 맛있다. 한 일주일 정도 익혀서 먹었는데 정말 맛있네요. 그러면 감사히 잘 먹었습니다. 오늘도 이렇게 시청해주신 여러분 너무 감사드리고 구독과 좋아요 부탁드릴게요. 감사합니다.